พี่น้อง มื้อนี้ยายนงเข้าสวน เข้าในสวนมาหาปีกล้วย มาตัดเอาปีกล้วย ไปไว้ต้มกินกับป่นกับแจ่วค่ะ หรือว่าถ้าได้หลายก็จะเอาไปไว้ต้มแกง จะเอาปีกล้วยไปแกงใส่ปลามื้อนั่นล่ะพี่น้อง เอาเทิงหน่วย เอาหน่วยกล้วยไปไว้ถ้าตำกินยามกลางเว็นนำค่ะ ตำเมี่ยงกล้วยแหมค่ะ ย่างหาเอาปีใดใหญ่ๆ ค่ะ ย่างหาเอาปีใดที่มันสุดแล้วเนาะ กล้วยที่มันสุดแล้วก็ย่างหา ย่างเลาะหา ตัดเอาไปเรื่อยๆ ล่ะพี่น้อง อันใดงาม อันใดสุด กล้วยแล้วได้หลายเต็มกะต่าก็จะกลับบ้านล่ะพี่น้องเอ้ย เนี่ยได้เทิงปีกล้วยได้พอกินแล้วก็กลับบ้าน มันก็หลาย